అతి బిగ్గరగా త్రేన్చింది గిన్నిస్ రికార్డు పట్టేసింది. ఆహారం ఆరగించిన తర్వాత వచ్చే త్రేన్పుల శబ్దంతో ఓ మహిళ ఏకంగా గిన్నిస్ రికార్డు సాధించింది. అమెరికాలోని మేరీల్యాండ్కు చెందిన కింబర్లీ కీమీ కోలా వింటర్ అనే అమ్మాయి 107.3 డెసిబెల్ శబ్దంతో త్రేన్పు రప్పించి అతి బిగ్గరైన త్రేన్పుగా రికార్డు సొంతం చేసుకుంది. కిచెన్లో వినియోగించే బ్లెండర్ 70 నుంచి 80 డెసిబెల్ శబ్దం చేస్తుంది. హ్యాండిల్ డ్రిల్ మిషన్ 90 నుంచి 95 డెసిబెల్స్ సౌండ్ చేస్తుంది. కొన్ని ద్విచక్ర వాహనాలు 100 నుంచి 110 డెసిబెల్ శబ్దాలు చేస్తాయి. కానీ కిమీకోలా త్రేన్పు వాటన్నిటినీ మించిపోయింది. అంతకుముందు ఈ రికార్డు ఇటలీకి చెందిన ఎలీసా కాగ్ని పేరిట ఉండేది. ఆమె 107 డెసిబెల్ శబ్దంతో త్రేన్పు రప్పించింది. ఇదే రికార్డు పురుషుల్లో ఆస్ట్రేలియాకు చెందిన నివెల్లా పేరిట ఉంది. అతడు 112.7 డెసిబెల్ శబ్దంతో త్రేన్పు రప్పించాడు. కిమీకోలా ఏ ఆహారం తీసుకుని ఏ పానీయాలు తాగితే త్రేన్పు పెద్దగా వస్తుందో తెలుసుకోవటానికి ఆమె 6 వారాల పాటు సాధన చేసింది. ఇదండి ఇవాల్టి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ మీకు నోటిఫికేషన్ రూపంలో రావాలంటే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్.